나는 오래전부터 안 늙는 여자라는 별명으로 불렸다. 처음엔 그 말이 우스웠고 조금은 기분이 좋기도 했다. 하지만 50년이 지나고도 동네 사람들의 시선이 그대로라는 걸 깨달았을 때 그 말은 축복이 아니라 어떤 오해의 줄기 같았다. 마치 내 삶의 무수한 계절과 상처, 애써 보듬어온 관계들이 그 한마디 속으로 찌그러져 들어가는 느낌이었다. 내가 늙지 않는 게 아니라 그들이 내가 늙는 방식을 보려 하지 않았을 뿐이라는 사실을 말하는 데에는 반세기가 걸렸다. 내가 자란 곳은 강원도의 산골 마을이었다. 겨울이면 눈이 장독대까지 차올랐고 봄이면 산비탈에 고사리와 두릅이 올라왔다. 초가 지붕 아래로 매달린 마른 호박과 붉은 고추가 바람에 흔들리던 집, 새벽이면 장작 타는 냄새와 장독에서 풍겨나오던 된장의 구수함이 내 어린 날의 공기였다. 어머니는 산배와 모시를 다루는 손이 빨랐다. 비가 온 다음 날이면 마당에 모시를 널어 햇살과 바람에 바래고 줄을 잡아당길 때마다 천에서 바스락 소리가 났다. 나는 그 소리를 좋아했다. 얇고 투명한 모시는 빛을 마시고 또 내보내서 여름의 더위 속에서도 시원한 그늘을 만들었다. 아버지는 벌통을 보았다. 벌들이 춤추듯 날아오르내리고 아버지는 굵은 손으로 연기를 피워 벌들을 달래며 꿀을 걷어왔다. 나는 설탕빛으로 번들거리는 그 꿀을 숟가락으로 살짝 떠서 혀끝에 얹었다. 달고 향긋했고 잠시 세상이 조용해지는 맛이었다. 초등학교를 졸업하던 해 어머니는 내 머리를 단정히 따주며 말했다. 사람은 겉을 꾸미는 게 아니라 마음을 다듬는 거야. 그래도 머리는 깔끔해야지. 나는 거울 속에 내 얼굴을 오래 바라보았다. 동네 아주머니들이 얘는 희한하게 피부가 막네. 어쩜 애 얼굴이 저렇게 늙을 줄을 모르지? 하고 속삭이던 날들이 떠올랐다. 그때는 그 말이 칭찬인 줄만 알았다. 나는 물을 많이 마셨고 들에서 뛰었고 겨울엔 찬물로 얼굴을 씻었다. 한겨울 새벽 우물물은 손을 얼얼하게 했지만 그 차가움이야말로 눈을 뜨게 했다. 어머니는 들기름 한 방울을 손바닥에 덜어 내 볼을 쓰다듬어 주었다. 바람이 새니까 튼다. 나는 그 냄새를 기름진 사랑으로 기억한다. 20살이 되자 나는 원주로 내려가 재봉일을 배웠다. 두꺼운 울코트의 안감을 꿰매고 신부 한복의 금박을 조심스레 눌렀다. 손끝이 익숙해질수록 바늘은 더 작게, 더 고르게 움직였다. 주인 아줌마는 일본식 이름이 섞인 옛말투로 종종 이야기했다. 옛날에는 손이 빨라야 밥 먹고 살았다. 그 말에 나는 고개를 끄덕였다. 바느질은 내게 시간을 모으는 일이었다. 긴 실을 팽팽하게 당길 때면 뜨고 감추는 순간들이 하나의 선이 되어 옷의 선을 만들었다. 사람의 삶도 그 비슷하다고 그때부터 어렴풋이 생각한 것 같다. 남편을 만난 건 그해 가을이었다. 시장 끝자락 대추와 밤이 산처럼 쌓인 곳에서 한 사내가 손톱에 톱밥을 묻힌 채 나무 의자를 팔고 있었다. 그는 목수였다. 나무를 만질 줄 아는 사람에게서만 나는 냄새가 있다. 젖은 나무와 송진, 땀과 약간의 소의 냄새. 그는 그런 냄새를 풍겼다. 우리가 처음 나눈 말은 아주 짧았다. 의자, 튼튼해요? 내가 물었고 그는 미소를 지으며 말했다. 사람 마음보다야 튼튼합니다. 그 답에 나는 웃음을 터뜨렸고 그 웃음이 우리 사이의 첫 매듭이 되었다. 결혼은 전통과 새것이 절반씩 섞인 행사였다. 중매는 옆집 아주머니가 서주었고 함은 친척들이 떠들썩하게 지고 왔다. 밤과 대추를 던지는 아이들의 손이 예뻤다. 내 한복은 모시와 비단을 섞어 지었다. 여름엔 모시가 시원했지만 가을엔 비단의 힘이 필요했다. 붉은 치마를 휘돌리고 초록 저고리를 여미는 동안 내 마음은 이상하리만치 담담했다. 아버지는 술상을 차리고 절을 받았다. 어머니는 내 손을 꼭 잡고 속삭였다. 새 집에 가면 말을 아끼고 손을 먼저 움직여라. 나는 고개를 끄덕였다. 시댁은 바닷가에 가까운 마을이었다. 겨울이면 바람이 매서웠고 봄이면 갯내가 코끝을 찔렀다. 시어머니는 기운이 센 분이었다. 새벽에 일어나 마당을 쓸고 장독을 닦고 멸치를 손질했다.
나는 그 곁에서 배우며 손을 맞추었다. 된장을 풀어 물을 넣고 멸치 머리를 따내어 국물에 깊이를 더했다. 부엌에 서서 김이 오른 국그릇을 손에 들고 있으면 문득 내 삶이 뜨거운 수증기 같다고 느꼈다. 눈앞에서 오르내리며 자취를 남기지 않는, 그러나 분명 존재하는 뜨거움. 첫 아들을 낳은 후 나는 미역국을 21날 내내 먹었다. 미역은 바다의 풀이라면서 어른들은 바다의 힘이 산모에게 뼈와 피를 보태준다고 했다. 그 맛은 심심하지만 깊었고 나는 내 몸이 천천히 회복되는 걸 느꼈다. 둘째가 태어나고 세월이 조금 흐르자 동네에서 소문이 돌기 시작했다. 며느리가 어째 늙질 않아. 하루 종일 물만 마시나 봐. 무슨 비방이 있대. 처음엔 웃고 넘겼다. 하지만 소문은 자라나기 마련이다. 어느 날 우연히 들판에서 만난 동네 아주머니 둘이 내 뒷말을 했다. 그 집 사람 혹시 점손 아니야? 옛날에 무당 집안이라던데. 나는 걸음을 멈추지 않았다. 바람이 세게 불었다. 못이 두건을 고쳐 동이며 마음속에서 작게 대답했다. 나는 그저 잘 살고 싶을 뿐이라고. 시어머니는 소문을 못 들은 척했다. 아니면 들었지만 내 앞에서 말하지 않기로 한 걸지도 모른다. 어머니는 오히려 더 많은 일을 내게 맡겼다. 김장철이면 배추를 씻는데 하루를 쓰고 찹쌀풀을 쑤어 고춧가루와 마늘, 생강, 젓갈을 섞었다. 밤이 되면 손끝에서 마늘 냄새가 났다. 그 냄새가 나는 내 손으로 아이들의 머리를 쓰다듬었다. 아이들은 웃었다. 웃는 아이들을 보는 것만으로도 나는 충분히 늙는다고 느꼈다. 누군가 시간을 몸으로 먹는다면 나는 아이들의 웃음으로 시간을 먹는 여자였다. 그러던 중 마을에 큰일이 났다. 바람이 거세게 불던 겨울밤, 앞산 자락에서 불이 나 집 한 채가 탔다. 그 집에는 혼자 사는 노인이 있었다. 그는 평생을 뗏목을 타고 나무를 내리던 사람이었다. 불은 집을 삼켰고 노인은 살아나오지 못했다. 슬픔이 마을을 지나갔다. 장례를 치르던 날 누군가 내게 다가와 툭 던지듯 말했다. 그날 밤 당신 집에 등불이 환하더라. 말끝에 달라붙은 의심을 나는 알아차렸다. 불은 다 바람 탓이지요. 내가 조용히 답하자 그 사람은 고개를 갸웃했다. 이상하게 늙지도 않고 밤에도 잠을 잘 안 자는 것 같고 참. 그 말 끝에 참은 여러 소문을 묶는 묘한 매듭 같았다. 나는 그날 집에 돌아와 장독대를 닫고 손등의 주름을 오래 바라보았다. 분명히 내겐 주름이 있었다. 다만 그들이 기대한 만큼 깊지 않았을 뿐이었다. 세월은 그래도 흘렀다. 남편의 어깨엔 조금씩 무게가 더해졌고 아이들은 커서 학교를 졸업했고 큰아들은 군대를 다녀와 직장에 들어갔다. 딸은 대학에서 요리를 배웠다. 그 사이 동네는 조금 변했다. 외국에서 시집온 며느리들이 늘기 시작했고 다문화 가족 지원센터가 생겼다. 나는 그곳에서 봉사를 시작했다. 누군가는 나를 보고 동안이시네요 하며 웃었고 나는 웃음으로 대꾸했다. 베트남에서 왔다는 혜원 씨는 붉은 실크 스카프를 두르고 있었다. 설이 다가오면 그녀는 월남쌈 대신 쏘이 찹쌀밥을 만들어 가져왔고 우리는 서로의 떡국과 쏘이를 바꿔 먹었다. 우즈베키스탄에서 왔다는 자흐로 씨는 큰 냄비에 플로프를 해왔다. 양고기와 당근, 향신료의 냄새가 낯설면서도 이상하게 장터의 오래된 냄새와 어울렸다. 한 번은 에티오피아 출신의 여자와 함께 커피 세리머니를 했다. 그녀는 작고 둥근 잔에 커피를 3번 나누어 내며 각각의 이름과 뜻을 말했다. 우리는 마루에 앉아 향이 짙은 커피를 마셨다. 그날 나는 깨달았다. 나를 안 늙는 여자라고 부르던 사람들의 세계가 조금 넓어지고 있다는 것을. 여러 세계의 옷감이 한 벌의 옷이 되듯 여러 문화의 숨결이 마을의 공기에 스며들고 있었다. 그럼에도 불구하고 갈등은 늘 다른 모양으로 찾아왔다. 남편은 어느 날 문득 내게 물었다. 당신은 왜 늘 똑같아 보이지? 목공소에서 돌아온 그의 손은 먼지로 하얗게 물들어 있었다. 똑같아? 내가 웃자 그는 고개를 저었다.
미안, 이상한 말이지. 그런데 가끔 내가 늙어가는 속도를 당신이 따라오지 않는 것 같아서 그의 말 속엔 불안이 있었다. 그는 내가 자신을 두고 다른 세계로 걸어갈까봐 두려워하는 눈이었다. 나는 그의 손을 잡아 물로 씻으며 말했다. 나도 늙어. 당신이 못 보는 곳에서 늙어. 잠들기 직전의 한숨처럼, 김 빠진 숭늉처럼 그렇게. 우리는 말이 없었다. 신발장 위에 올려둔 라디오에서 트로트가 흘러나왔다. 우리는 그 음악을 들으며 각자 나이 드는 소리를 들었다. 나무가 뒤틀리는 소리, 장독이 숨 쉬는 소리, 밤이 내려앉는 소리. 모든 늙음은 소리를 내지만 늘 크게 들리지는 않는다. 시어머니가 세상을 떠난 해, 겨울은 유난히 길었다. 상여를 나르고 상복을 입고 곡하는 소리로 마을 골목이 메아리쳤다. 상주가 된 남편 옆에서 나는 조용히 향을 피웠다. 제사는 가족을 묶는 끈이었지만 동시에 오랜 관습과 새로운 생각이 부딪히는 자리이기도 했다. 딸은 말했다. 엄마, 우리도 제수를 조금 바꾸면 안 돼? 고기와 젖만 잔뜩 놓는 게 조상님들이 바라시는 걸까? 큰아들은 고개를 절레절레 흔들었다. 그게 다 의미가 있어서 그래. 함부로 바꾸면 안 되지. 나는 둘의 말을 다 들었다. 그리고 제사상 한 켠에 작은 접시를 더 올렸다. 시어머니가 생전에 좋아하던 마른 조기 대신 손녀가 만든 작고 예쁜 채소전 한 접시. 나는 그 접시에 손을 얹고 말했다. 조상은 우리가 기억하는 방식으로 살아. 기억이 바뀌면 방식도 조금씩 바뀌지. 아무도 대꾸하지 않았다. 대신 우리는 모두 그 작은 접시를 보았다. 그해 봄 딸이 결혼했다. 사위는 서울 사람인데 그의 부모는 함경도 출신 실향민이었다. 결혼식은 전통과 현대가 또 한 번 서로를 배웠다. 신부 대기실에서 딸은 현대적인 드레스를 입고 사진을 찍었고 예식장 한켠에서는 내가 직접 지은 분홍빛 한복을 갈아입고 패백을 올렸다. 대추와 밤을 던지는 아이들의 웃음은 언제나처럼 맑았다. 사위의 어머니는 패백 뒤에 내게 다가와 귀에 가까이 속삭였다. 며느님, 동안이시네요. 근데 동안보다 좋은 건 오래가는 마음이죠. 나는 그 말이 참 좋았다. 사람의 얼굴은 해마다 사진 속에서 변하지만 마음의 표정은 오랜 시간을 견디며 더 선명해지는 법이다. 여름이면 우리는 해녀들이 있는 제주로 갔다. 낙지가 끓는 냄비 앞에서 땀을 닦아내며 나는 해녀들의 숨을 보았다. 숨빗소리라 불리는 그 숨은 바다와 사람 사이의 약속 같았다. 길게 참았다가 터져나오는 한 번의 숨. 그 소리를 들으면 내 가슴도 깊게, 아주 깊게 움직였다. 해녀 할망이 내 손을 잡고 말했다. 바다는 늙지 않지? 그렇다고 젊지도 않아. 늘 그 나이로만 있는 게 아니고 매 순간 바뀌지. 사람도 올라갔다 내려갔다 하는 숨을 믿으면 덜 늙어 보일 거야. 나는 웃었다. 그럼 전 바다를 많이 닮았나 봐요. 할망은 내 얼굴을 빤히 보더니 고개를 끄덕였다. 그렇네. 바람 덜 맞은 바위 같아. 그대로인데 가까이 보면 거친 무늬가 더 많지. 어떤 날은 아주 작은 오해가 큰 상처를 남기기도 했다. 다문화센터에서 돌아오는 길, 나는 동네 슈퍼 앞에서 중학생 몇 척에 둘러싸였다. 그들의 눈은 호기심과 장난기와 잔인함을 조금씩 섞어 갖고 있었다. 아줌마, 마녀 맞죠? 한 아이가 웃으며 물었다. 마녀는 젊게 사는 약도 알고 사람의 운도 바꿀 수 있다면서요. 그의 친구가 옆구리를 찔렀다. 야, 그런 말 하면 안 돼. 나는 잠깐 웃었다. 마녀 아니야. 다만 국을 천천히 끓이고 김치를 오래 익히고 사람 말을 오래 듣는 편이지. 아이들은 어리둥절한 표정을 지었다. 나는 그들에게 아이스바를 하나씩 쥐어주었다. 살다 보면 알게 돼. 빨리 끓인 건 금방 식고 오래 끓인 건 오래 간다는 거. 남편은 50대 중반에 접어들며 일을 줄였다. 목수의 손은 정직했다. 손등에 핏줄이 도드라지고 굳은 살은 더 단단해졌다. 어느 가을 그는 쓰러졌다. 병원에서 의사는 뇌졸중이라 했다. 반쪽의 힘이 느려지고 말이 굳어졌다.
우리는 손으로 말을 했다. 나는 그의 손을 쓸고 씻기고 먹이고 밤마다 그의 발을 주물렀다. 그가 잠이 들면 나는 마루에 앉아 조용히 울었다. 울음은 어둠 속에서 작게, 아주 작게 오래 울리는 소리였다. 누군가 내게 말했다. 그래도 당신은 늙지 않아 보여서 다행이야. 간병은 늙게 만드는 일인데. 나는 그 말에 대답하지 못했다. 늙지 않는 얼굴이 무슨 소용이 있을까? 사랑하는 사람이 늙음의 무게에 눌려 신음할 때 내 동안은 아무 힘도 갖지 못했다. 그저 오래 버틸 힘을 조금 더 줄 뿐이었다. 남편은 서서히 회복했다. 말이 다시 다 돌아오진 않았지만 웃음이 돌아왔다. 그는 나에게 자주 말했다. 있는 그대로 고맙다. 나는 그의 머리를 감겨주며 답했다. 있는 그대로 당신이니까. 우리가 둘만 남아 있는 밤이면 우리는 무릎을 맞대고 앉아 저편의 바다를 들었다. 어둠 속에서 파도 소리가 문지방을 넘어왔다. 그 소리는 우리가 살아온 세월과 많이 닮았다. 멀리서 길게 밀려와 발등을 적시고 사라지는 소리. 되돌아가려 하다가도 다시 돌아오는 소리. 몇 해 뒤 큰아들이 베트남에서 온 여자와 결혼하겠다고 했다. 혜원 씨였다. 동네 몇몇은 속삭였다. 요즘 애들 참. 나는 웃으며 대꾸했다. 요즘 애들이라서 좋아. 결혼식 날 혜원은 아오자이를 입었고 우리는 한복을 입었다. 두 문화의 붉은색과 금빛이 서로를 비추었다. 패백 대신 양가가 서로의 부모에게 꽃을 드렸다. 식이 끝나고 나는 혜원의 손을 잡았다. 그녀의 손은 따뜻하고 조금 떨렸다. 어머니, 제가 잘할게요. 그녀가 더듬거리며 한국어로 말했다. 나는 고개를 저었다. 잘하려 하지 말고 오래 버텨. 오래 버티면 잘하게 돼. 우리는 서로 웃었다. 집으로 돌아와 나는 그녀에게 우리 집 김치와 그녀 나라의 허브를 조금 섞어본 김치를 담갔다. 이상하리 많지 잘 어울렸다. 혜원은 말했다. 어머니, 젊어 보여요. 근데 눈이 깊어요. 나는 그 칭찬이 마음에 들었다. 깊어진다는 건 늙는 다른 이름이었으니까. 딸은 아이를 낳았다. 손녀가 태어난 날 나는 새벽부터 미역국을 끓였다. 미역은 검고 반짝였다. 끓는 물속에서 뜨거움과 차가움을 견디는 식물의 힘. 나는 그 힘을 새 아기에게 나누어 주고 싶었다. 손녀의 얼굴은 복숭아꽃처럼 연했다. 나는 아이의 머리카락에 입을 대고 속삭였다. 오래 살자, 오래 웃자, 오래 울자. 오래라는 말은 내게 기도였다. 젊음은 찰나였고 늙음은 과정이었다. 우리는 모두 과정을 통과하는 사람들이었다. 그 과정을 어떻게 건너느냐가 얼굴의 모양과 마음의 빛을 바꾸었다. 동네에선 한동안 나를 둘러싼 이야기가 수그러드는 듯했다. 하지만 새 인물과 새 이야기들이 들어오면 오래된 소문도 새로운 얼굴을 입는다. 어느 날 마을 회관에서 건강 강좌가 열렸다. 피부관리사라는 젊은 여자가 와서 자외선 차단과 수분 보충의 중요성을 설파했다. 강의가 끝나자마자 동네 한 어르신이 손을 들었다. 저기, 저 사람처럼 안 늙으려면 뭘 발라야 하나? 모두의 시선이 나에게 쏠렸다. 나는 웃으며 대답했다. 여러분, 저는 늙어요. 다만 천천히 늙는 게 보일 뿐이에요. 바르는 것보다 더 중요한 건 같이 밥 먹고 같이 일하고 같이 걷는 거예요. 제가 매일 하는 건 아침에 마당 쓸고 점심에 된장 풀고 오후에 누구 이야기 들어주는 일이에요. 그게 얼굴을 바꿔요. 강사는 잠시 멈칫하더니 고개를 끄덕였다. 마을 사람들은 웅성거렸다. 어떤 이는 코웃음을 쳤지만 어떤 이는 내 말을 메모했다. 오래 살다 보면 사람들은 자기 필요한 말을 자기 방식으로 받아 적는다. 남편이 세상을 떠난 것은 봄과 여름이 포개진 시기였다. 삼벚꽃이 지나가고 보리가 누렇게 고개를 숙이던 날 그는 낮잠처럼 떠났다. 나는 그의 얼굴을 닦고 손을 포개어 올렸다. 장례 기간 내내 사람들은 내 얼굴을 유심히 보았다. 저렇게까지 슬픈데 얼굴은 왜 저리고 올까? 그런 말을 들을 때마다 나는 조용히 물을 떠와 장독대에 한 바퀴 돌려붓고
남편이 만들던 작은 나무 의자에 앉았다. 얼굴에 곱고 거친 것은 슬픔의 모양과 무관했다. 슬픔은 얼굴보다 깊은 곳에서 사람을 깎아냈다. 나는 그 깎여나간 자리에 앉아 오래 있었다. 시간이 지나면 나무에 새겨진 자국처럼 내 마음에도 얇고 단단한 결이 생겼다. 그 결이 내 표정에 스며든 거라면 그건 늙음의 또 다른 이름이었다. 장례가 끝나고 나는 집안을 조금 바꿨다. 오래된 장롱을 한 칸 비워 남편의 옷을 접어넣고 그의 연장들은 천으로 감싸 다락에 올렸다. 마루에 작은 양탄자를 깔고 다문화센터에서 선물 받은 조그만 티테이블을 놓았다. 그 위에선 때때로 3개의 차가 끓었다. 우롱차, 자스민차, 보이차, 그리고 혜원이 가져온 연잎차. 차의 향이 바뀔 때마다 마루의 시간도 새로운 이름을 얻었다. 그 시간 속에서 나는 내 늙음을 새로 측정했다. 거울 대신 차를 마시다 굽히는 허리의 깊이로, 사진 대신 오래 앉아도 아프지 않은 무릎의 컨디션으로, 숫자 대신 누군가의 긴 이야기를 받아들이는 마음의 여지로. 어느 날 오래전부터 나를 경계하던 동네 할머니가 찾아왔다. 우리는 마당에 앉아 도토리묵을 썰어 막장을 얹어 먹었다. 그녀는 눈을 가늘게 뜨고 말했다. 나 젊을 때 당신 보고 이상하다 했지. 미안하네. 나는 웃었다. 그럴 수도 있죠. 그녀는 내 손을 잡았다. 나는 내 늙음만 보였거든. 내 주름만 보였고 내 허리만 아팠어. 그래서 당신이 밉더라고. 근데 이제 보니 당신은 당신대로 늙었네. 나는 그 말에 잠시 목이 맸다. 우리 다 늙었죠. 그냥 서로 다른 곳에서 늙었어요. 그녀는 고개를 끄덕였다. 그날 우리는 묵 한 그릇을 비우는 동안 서로의 젊은 날 이야기와 늙은 날 이야기를 같이 먹었다. 가을이면 나는 여전히 김장을 준비한다. 배추값이 오르고 내리고 냉장이 발달해도 김장은 여전히 계절을 묶는 큰 매듭이다. 이웃들과 함께 배추를 절이고 양념을 무치고 장독에 김치를 눌러 담는다. 혜호는 고수를 조금 가져와 양념 한쪽에 섞어보고 우즈벡 며느리는 자기가 만든 요구르트를 덜어 넣었다. 우리는 서로 다른 방법으로 같은 겨울을 준비했다. 김장날 동네 초등학교에서 봉사 나온 아이들이 물었다. 할머니, 오래 사는 비결이 뭐예요? 나는 대답했다. 같이 하는 거. 아이들이 고개를 갸웃거렸다. 같이 하면 오래 가. 그 말이 내 평생의 신념이었다. 이제 거울 속의 나를 보면 사람들은 여전히 안 늙었다고 말한다. 눈가의 잔주름은 햇빛을 받아 미세한 그림자를 만들고 머리칼은 흰빛이 조금 더 자랐다가 또 염색으로 감춰진다. 나는 내 늙음을 숨기려 하지 않는다. 다만 내 늙음이 사람들 눈에 어떻게 보일지 더 이상 크게 신경 쓰지 않는다. 이마의 주름 사이에는 남편의 웃음이 살고 입가의 선에는 아이들이 내 이름을 부르던 아침의 기운이 남아있다. 손등의 검버섯 하나에는 장독대 물을 끼얹던 여름의 햇살이 담겨있다. 그 모든 게 모여 내 얼굴을 만든다. 사람들이 그 얼굴을 젊다고 부르든 늙었다고 부르든 이제는 상관없다. 얼굴은 이름이 아니니까. 나는 가끔 어린 날의 우물가를 떠올린다. 겨울 새벽, 손이 얼어붙을 만큼 차가운 물로 얼굴을 씻던 그 시간. 그때 나는 몰랐다. 그 물이 내 얼굴을 지켜준 게 아니라 내 마음을 깨웠다는 사실을. 깨어있는 마음은 시간을 조금 천천히 지나가게 한다. 누군가에겐 그게 안 늙음으로 보일 수 있다. 하지만 내게 그것은 오래도록 느껴지는 삶이었다. 오래 울고 오래 웃고 오래 듣고 오래 끓이는 삶. 김치가 익을 시간을 기다리듯 관계가 깊어질 시간을 기다리는 삶. 그 기다림이 내 얼굴을 만들었다. 이제 나는 마을 아이들에게 바느질을 가르친다. 바늘귀에 실을 꿰는 법, 매듭을 작게 짓는 법, 뜨개질에 코를 잃어버렸을 때 되돌아오는 법. 그들에게 종종 말한다. 너희 얼굴은 너희 바느질과 닮을 거야. 성급히 꿰매면 실밥이 드러나고 천천히 꿰매면 선이 곱지. 아이들은 킥킥 웃는다. 그럼 우리는 늙지 않게요? 나는 고개를 젓는다.
아니, 예쁘게 늙게. 그 말이 끝나면 아이들은 실을 조금 더 천천히 당긴다. 바느질은 시간을 다루는 연습이다. 여름 장마가 곧 온다. 나는 마루에 앉아 먼 나라에서 온 레시피를 옆에 어머니에게서 물려받은 된장 항아리를 앞에 두고 있다. 어느 날의 식탁에는 베트남의 향이, 어느 날의 식탁에는 함경도의 바람이, 또 어느 날의 식탁에는 강원의 산내가 오른다. 세계는 넓고 우리의 부엌은 그 세계를 조금씩 받아들인다. 그 세계 속에서 나는 내 오해들을 조금씩 풀었다. 안 늙는 여자라는 소문도 이제는 다른 의미로 들린다. 그 말 속에 들어있던 경계와 질투의 가시가 빠지고 오래도록 같은 사람으로 남아있는 데 대한 작은 신뢰로 바뀌었다. 나는 변하지 않은 게 아니라 변하는 방식이 느렸을 뿐이다. 느리게 변하는 것들은 오래 견디고 오래 지킨다. 그 느림이 내 삶을 지켜주었다. 어느 늦가을 오후 해가 기울 무렵에 나는 혼자 차를 끓였다. 잔의 표면에 얇은 김이 피어올랐다가 사라졌다. 나는 남편이 만든 작은 의자에 앉아 한 모금 마셨다. 따뜻함이 혀끝에서 목으로, 가슴으로 내려갔다. 그 길을 따라 내 지난날의 계절들이 천천히 지나갔다. 모시의 바스락거림, 벌꿀의 달큰함, 바다의 숨빗소리, 김장날의 웃음, 상가의 조용한 곡, 아이스바를 쥐던 중학생의 미숙한 눈빛, 손녀의 젖은 숨. 그 모든 것이 내 안에서 서로의 자리를 찾아 앉았다. 나는 그 앞에 오래 앉아 있었다. 난로의 불처럼 내 삶이 잔잔히 타올랐다가 식었다. 그리고 또다시 작게 타올랐다. 나는 여전히 늙는다. 다만 내가 늙는 방식이 내 삶을 닮았다는 사실이 고맙다. 나는 국을 천천히 끓였고 이야기를 오래 들었고 혼자 걷기보다 함께 걷는 것을 배웠다. 사랑은 젊음으로 증명되는 게 아니라 오래로 증명된다. 오래 버틴 말, 오래 기다린 손길, 오래 채워 넣은 침묵, 오래 지켜온 약속. 나는 그것들이 내 얼굴에 남긴 빛과 그림자를 사랑한다. 언젠가 나를 안 늙는 여자라고 부르던 이들이 모두 떠나고 또 다른 이들이 와서 나를 다른 이름으로 부르게 되더라도 괜찮다. 내 이름은 내가 아는 것으로 충분하다. 나는 오래도록 느끼며 사는 여자다. 그리고 그건 내가 배운 모든 문화와 모든 계절이 가르쳐준 가장 소중한 지혜였다. 젊음은 눈에 보이고 늙음은 마음에 남는다. 내가 사랑한 사람들과 함께 먹고 웃고 울었던 그 오랜 시간들이 내 얼굴을 만들었다. 그 얼굴로 나는 내일도 마당을 쓸고 된장을 풀고 누군가의 이야기를 듣는다. 그리고 그렇게 또 하루를 천천히 늙어간다.